हरे कृष्ण। ओम नमो भगवते वासुदेवाय। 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 नमो भगवते वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्ठिकी। हरे कृष्ण। हरे कृष्ण प्रभु जी प्रणाम। నిత్యం భాగవత సేవయ శ్రీమద్ భాగవతం క్లాసులకి మీ అందరికీ కూడా ఇస్తాను. శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం సుస్వాగతం. సో ఈ క్లాసులో ఈరోజు మనము శ్రీమద్ భాగవతము 4వ స్కందము 11వ అధ్యాయము అయినటువంటి స్వయంభువ మనువు ధ్రువునికి బోధించుట, యుద్ధమును ఆపమని బోధించుట. ఈ క్రమంలో ఈరోజు మనము 22వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నించుంటాం. హరే కృష్ణ. हरे कृष्ण प्रभु प्रणाम। శ్రీమద్ భాగవతము 4వ స్కందము 11వ అధ్యాయము 22వ శ్లోకము. ప్లీజ్ రిపీట్. కేచిత్ కర్మ వదంత్యేనం కేచిత్ కర్మ వదంత్యేనం కేచిత్ కర్మ వదంత్యేనం స్వభావమపరే నృపా స్వభావమపరే నృపా స్వభావమపరే నృపా ఏకే కాలం పరే దైవం ఏకే కాలం పరే దైవం
ఏకే కాలం పరే దైవం ఏకే కాలం పరే దైవం ఏకే కాలం పరే దైవం పుంసకామముత పరే పుంసకామముత పరే పుంసకామముత పరే పుంసకామముత పరే పుంసకామముప ముత పరే కేచిత్ కర్మ వదంత్యేనం స్వభావమపరే నృప కేచిత్ కర్మ వదంత్యేనం కేచిత్ కర్మ వదంత్యేనం స్వభావమపరే నృప కేచిత్ కర్మ వదంత్యేనం పరే ఏకే కాలం పరే దైవం పుంసకామముతా పరే ఏకే కాలం పరే దైవం పరే ఏకే కాలం పరే దైవం పుంసకామముతా పరే ఏకే కాలం పరే దైవం కామముతా పరే హరే కృష్ణ కేచిత్ కర్మ వదంత్యేనం స్వభావమపరే నృప ఏకే కాలం పరే దైవం పుంస కామముతా పరే హరే కృష్ణ వెంకట నరసింహదాస ప్రభు బాల సరస్వతి ప్రభు हरे कृष्ण प्रभु जी केचित् कर्म वदन्त्येनं स्वभावमपरे नृप एके कालं परे दैवं पुंसा काममुता परे हरे कृष्ण प्रभु प्रभुति केचित् कर्म वदन्ते नाम स्वभावमपरे नृपा एककालं परे दैवं पुंसा काममुता परे हरे कृष्ण प्रभुति वृंदा माता जी रामांजलि माता जी हरे कृष्ण प्रभु जी धन्यवाद केचित् कर्म वदन्त्यैनं स्वभावमपरे नृपा एके कालं परे दैवं पुंसः काममुता परे हरे कृष्ण हरे कृष्ण హరే కృష్ణ ప్రభుజీ నమస్కారము. కేచిత్ కర్మ వదంత్యేనం స్వభావమపరే నృప ఏకే కాలం పరే దైవం పుంసః కామముక్తా పరే. హరే కృష్ణ ప్రభుజీ. విశాలవతి మాతా जी कोटेश्वरी माता जी हरे कृष्ण कोटेश्वरी माता चलो हरे कृष्ण गुरु केचित् कर्म पदन्तेनं स्वभावमपरे रूपा एककालं परे दैवं पुंसकाममुता परे. हरे कृष्ण गुरु जी. शशिकला माता जी वसुंधरा माता हरे कृष्ण प्रभु जी. केचित् कर्म वदन्तेनं स्वभावमपरे रूपा हरे कृष्ण केचित् कर्म वदन्तेनं स्वभावमपरे रूपा एके कालं परे दैवं पुंसः काममुता परे. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. కేచిత్ కర్మ వదంత్యేనం స్వభావమపరే నృప ఏకే కాలం పరే దైవం పుంసాకామముతా పరే. హరే కృష్ణ. रामनारायण चौधरी प्रभु श्रीनिवास सेविका माता जी हरे कृष्ण प्रभु जी दंडवत प्रणाम. केचित् कर्म वदन्त्यानं स्वभावमपरे नृपा एके कालं परे दैवं पुंसः काममुता परे. हरे कृष्ण प्रभु जी.
హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. కేచేత్ కర్క వదంత్యేనం స్వభావముపరే నృప, ఏకే కాలం పరే దైవం పుంసః కామముతాపరే. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. మాధవి నీలపు మాతాజీ, నాగరత్నం మాతాజీ. హరే కృష్ణ ప్రభు. కేచిత్ కర్మ వదంత్యేనం స్వభావమపరే నృప, ఏకే కాలం పరే దైవం పుంసః కామముతాపరే. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. కేచిత్ కర్మ వదంత్యేన హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, మాది మ్యూట్ లో ఉండి చదివాను. కేచిత్ కర్మ వదంత్యేనం స్వభావమపరే నృప, ఏకే కాలం పరే దైవం పుంసః కామముతాపరే. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. లక్ష్మీ మాతాజీ, విజయరా మాతాజీ. హరే కృష్ణ ప్రభు. కేచిత్ కర్మ వదన్యేనం స్వభావమపరే నృప, ఏకే కాలం పరే దైవం పుంసః కామముతాపరే. హరే కృష్ణ. విజయరా మాతాజీ. హరే కృష్ణ. కేచిత్ కర్మ వదనైకేనం స్వభావమపరే నృప, ఏకకాలం పరే దైవం పుంసః కామముతాపరే. హరే కృష్ణ. హరే కృష్ణ. విశాలవతి మాతాజీ, చంద్రావతి. హరే కృష్ణ ప్రభుజీ. కేచిత్ కర్మ వదంత్యేనం స్వభావమపరే నృప, ఏకకాలం పరే దైవం పుంసః కామముతాపరే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. కేచిత్ కర్మ వదంత్యేనం స్వభావమపరే నృప, ఏకే కాలం పరే దైవం పుంసః కామముతాపరే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యాన్ని చూద్దాము. హరే కృష్ణ. కేచిత్ కొందరు, కర్మ కామ్య కర్మలు, వదంతి వివరింతురు, ఏనం అది, స్వభావం స్వభావము, అపరే ఇతరులు, నృప ప్రియమైన ధ్రువ, ఏకే మరికొందరు, కాలం కాలము, పరే ఇతరులు, దైవం దైవము, పుంసః జీవుని యొక్క, కామం కామము, ఉత కూడా, అపరే కొందరు, భావం. వివిధ రకములకు జన్మలకు వాటి సుఖ దుఃఖములకు కర్మ ఫలమే కారణమని కొందరు వివరింతురు, ఇంకొందరు దాని స్వభావము కారణమని మరికొందరు కాలము కారణమని ఇతరులు దైవమే కారణమని ఇంకను కొందరు
ఇంకను కొందరు దానికి కామమే కారణము అని పలుకుదురు. మీమాంసకులు, నాస్తికవాదులు, జ్యోతిశాస్త్రవేత్తలు, కాముకులు, పలు రకములకు మానసిక కల్పనాపరులు వంటి పలు రకముల తత్వవేత్తలు కలరు. కానీ నిజమైన సారాంశమేమనగా మనము చేసేది కర్మయే మనను ఈ భౌతిక జగమున వివిధ యోనులలో బంధించుచున్నది. జీవుని కామము వలనే ఈ నానావిధ జీవజాలము వృద్ధి చెందినదని వేదములందు వివరింపబడినది. జీవుడు పాషాణము కాదు, అతడెన్నో కోరికలను కలిగి ఉండును. కనుకనే వేదములు కామోకర్షిత్ అని పలికినవి. ఆది యందు జీవులు నిప్పురవ్వల వలె భగవదంశలే అయినను ప్రకృతిపై ఆధిపత్యము చలాయించు కోరికతో ఆకర్షితులై ఈ భౌతిక జగత్తున బడిరి. ఇది అక్షర సత్యం. ప్రతి జీవుడును తన శక్త్యానుసారము ఈ భౌతిక వనరులపై ఆధిపత్యము చలాయింప యత్నించుచున్నాడు. ఈ కామము అనగా కోరిక నశింపనట్టిది. కోరికలను త్యజించిన వాడు ముక్తిని బడియునని కొందరు తత్వవేత్తలు పలుకుదు. కానీ కోరిక ఎన్నది జీవుని లక్షణము కనుక దానిని త్యజించుట అసాధ్యమగు విషయం. కోరికయే లేనిచో జీవుడు పాషాణమే కాగలడు. కనుక మనుజుడు తన కోరికను దేవదేవుని సేవకు మళ్లించవలనని శ్రీల నరోత్తమ దాస ఠాకూరులు ఉపదేశించిరి. అంతట కోరిక పవిత్రము కాగలదు. ఆ విధంగా కోరికలు పవిత్రమైనప్పుడు మనుజుడు విడిపడగలడు. సారాంశమేమనగా నానావిధ జన్మలను వాటి సుఖదుఖములను వివరించుటకు గల వివిధ తత్వవేత్తల సిద్ధాంతములు అసమగ్రములై ఉన్నవి. మనము దేవదేవుని నిత్య దాసులమనియు ఆ సంబంధమును మరచినంతనే ఈ భౌతిక జగమునకు త్రోయబడి వివిధ కర్మలను చేయుచు ఫలస్వరూపముగా సుఖదుఖములను అనుభవింతుననియు తెలుపుటయే నిజమైన వివరణము. అనగా కోరిక వలననే మనము ఈ భౌతిక జగమునకు చేరితిమి. కానీ ఆ కోరికను ఇప్పుడు పవిత్రమునర్చి శ్రీకృష్ణ భగవానుని భక్తియుత సేవలో నియుక్తము కావింపవలసి ఉన్నది. అప్పుడే వివిధ యోనులలో స్థితులలో విశ్వమునందు మనము పరిభ్రమించుట అంతమొందగలదు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి ఇచ్చారు. సో ఇది ఈరోజు ఈ శ్లోకమునకు ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి వివరణము మనము చూసినటువంటి భక్తి వేదాంత భాష్యము ఆ శ్లోకానికి. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్
సహ గణ లలిత శ్రీ విశాఖాన్వితాంశ నమో విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి నమో మహావరన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరీ విషయ నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ మనము స్వయంభువ మనువు మరి ధ్రువ మహారాజుకి బోధిస్తూ ఉన్నటువంటి బోధనలను చూస్తూ ఉన్నటువంటి. సో ఈ క్రమంలోనే మనము ఆ స్వయంభువ మనువు ఈ భౌతిక జగత్తులో జరుగుతూ ఉన్నటువంటి సమస్తానికి మూల కారణము సర్వకారణ కారకుడు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారే అనేటువంటి అంశాన్ని ఆయన తెలియచేస్తూ ఉన్నటువంటి అంశం. సో కనుకనే మనకి ఆ స్వయంభువ మనువు చెప్తూ ఉన్నటువంటి ఈ భౌతిక జగమున భగవానుడు కాల రూపంలో నిలిచి ఉన్నాడు అని, మరి ఆయన సర్వశక్తి మంతుడు, మరి జీవుడు చేసుకునేటువంటి కర్మలకు ఫలితాలను ఇవ్వగలిగేటువంటి వాడు ఆయనే. ఆ విధంగా ఒక జీవి యొక్క ఆయువుని తక్కువగా ఉంచడం కానీ ఎక్కువ ఉంచడం అనేటువంటిది మరి ఆయననే చేస్తూ ఉన్నప్పుడు, ఆ విధంగా చేస్తూ ఉన్నప్పటికీ కూడా ఆయన ఎప్పటికీ దివ్యమైనటువంటి స్థితిలో అంటే ఎటువంటి మార్పులకు లోను కాకుండా ఆయన ఉంటాడు. అనగా ఆయన యొక్క ఆయువు పెరగడము తగ్గించడము అనేటువంటి ప్రశ్నయే ఉదయించదు. ఆయన సర్వకాల వ్యవస్థల యందు సర్వాంతరయామిగా ఆయన ఉంటాడు అని చెప్పబడినటువంటిది. సో మరి అటువంటి ఆయన మరి ఈ జీవుల యొక్క కర్మలను నశింప చేయగలడు. ఎందుకంటే ఆ భగవంతునికి సంబంధించినటువంటి ఆ యజ్ఞార్థాత్ కర్మణ్యోన్యత్ర, ఆ భగవంతుని ప్రీతి అర్థము కర్మలను ఆచరించినట్లయితే ఆయన ఆ కర్మ ఫలాలకు బంధితులను కాకుండా చేసి ఈ భౌతిక జగత్తు నుండి బయటపడేటువంటి అవకాశాన్ని కల్పిస్తాడు. అందుకే మనకి ఆయనను మాత్రమే అర్చించినటువంటి వాడు జనన మరణాలకు అతీతంగా మరి ఆ భగవద్ధామాన్ని వెళ్తారు అని, శాశ్వతమైన నిత్యమైన ధామానికి వెళ్తారు అని. కానీ
ఎవరైతే మరి ఈ జనన మరణ అంటే సాధారణమైనటువంటి విషయాలలో నిమగ్నమై ఉంటారో వారు ఈ భౌతిక ప్రపంచంలో అంటే ఇతర దేవత అన్య అర్చనములు చేసేటువంటి వారు ఆయా భౌతికమైనటువంటి లోకాలకు వెళుతూ అంటే దేవతా లోకాలకు కానీ పితృదేవతల లోకాలకు కానీ యక్ష రాక్షసులు ఉండేటువంటి పరిస్థితులకు కానీ లేదా బ్రహ్మలోకానికి కానీ లేదా చంద్రలోకం సూర్యలోకం వంటి వారి వారి కర్మలను అనుసరించి అక్కడికి వెళ్ళి ఎక్కడికి వెళ్ళినా అవన్నీ కూడా తాత్కాలికమైనవి, తిరిగి మరి ఈ భౌతిక జగత్తులోనికి రావలసినవే. సో కాబట్టి ఎక్కడికి వెళ్ళినా జన్మ మృత్యువు కర్మానుసారంగానే ప్రాప్తిస్తూ ఉంటుంది. కానీ మరి ఆ భగవంతుని యొక్క భగవద్ధామానికి చేరుకున్నటువంటి వాళ్ళు మాత్రమే ఉత్తమమైనటువంటి లాభాన్ని పొంది ఈ జనన మరణాలకు అతీతంగా ఉంటారు అని చెప్పబడినటువంటి విషయాలను మనం చూస్తాం. సో ఈ క్రమంలోనే ఇంకా ఆయన మరి ధ్రువ మహారాజుకి, అందుకే ఇక్కడ నృప అంటే రాజు ధ్రువుడికి చెప్తూ ఉన్నటువంటి కర్మ వదంకేనం స్వభావమపరే నృప ఏకే కాలం పరే దైవం పుంస కామముతాపరే. సో మరి వివిధ రకాలైనటువంటి జన్మలకు, ఆ జన్మలలో వాళ్ళు పొందేటువంటి సుఖ దుఃఖములకు కర్మ ఫలాలే కారణము అని కొందరు విశ్లేషించగా, ఇంకా కొందరు దానికి మనకు ఉండేటువంటి స్వభావమే కారణమని కొంతమంది చెప్పగా, మరికొందరేమో ఈ కాల ప్రభావం అలా ఉంటుంది, కాలం ప్రకారంగా నడుచుకుంటాం మనము అంటూ చెప్పేటువంటి వాళ్ళు, మరికొందరేమో దైవము ఈ విధంగా మనకి మంచి చెడులు చేస్తూ ఉన్నాడు అంటూ ఇంకా కొందరు చేయడము, ఇంకా కొందరు లేదు లేదు మనం చేసుకున్నటువంటి మనకున్నటువంటి స్వభావమే, మనకున్నటువంటి కోరికలే కారణం, ఈ కోరికలు ఏ కోరికలు ఉంటే ఆ కోరికలను తీర్చుకోవడానికి ఆ విధంగా ఉండేటువంటి అని. సో వివిధ రకాలైనటువంటి వివిధ మానసిక కల్పనా పరులు వంటి తత్వవేత్తలు భావించేటువంటి భావనలను ఇక్కడ చెప్తూ ఉన్నారు. కానీ మరి వాస్తవానికి అంతకుముందు చెప్పినట్లుగా ప్రతిదీ ఈ ప్రకృతిలో తాను భోగించాలి అనేటువంటి తన యొక్క కర్మ ఏదైతే అంటే తన యొక్క ఈ భౌతిక జగత్తుపై ఆధిపత్యము చలాయించాలి అనేటువంటి భావన, ఆ రజోగుణ సంబంధమైనటువంటి అంటే కామకారకమైనటువంటి కోరికలతో కూడినటువంటి ఆ భావాలను. సో అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, మీమాంసకులు, నాస్తికవాదులు, జ్యోతిశాస్త్రవేత్తలు, కాముకులు, పలు రకములకు మానసిక కల్పనా పరులు వంటి పలు రకాలైనటువంటి తత్వవేత్తలు ఉన్నారు అంటూ చెప్తుంది. కానీ మరి అంటే ఆ మీమాంస ఈ విధంగా ఉండొచ్చు, లేదా భగవంతుడు లేదు నాస్తికులు, కొంతమంది గ్రహాలు ఇలా తిరుగుతున్నాయి కాబట్టి నీ పరిస్థితి ఇలా ఉంది. సో ఆ విధంగా వివిధ రకాలైనటువంటి పరిస్థితులను మనకి వివరిస్తూ ఉన్నప్పటికీ కూడా, ఏది ఏమైనప్పటికీ కూడా నిజమైనటువంటి ఫలం సారాంశం ఏమిటంటే, మనము వనరించినటువంటి మన మనస్సులో మనకు కలిగిన భావాలకు అనుకూలంగా మనము వనరించినటువంటి ఆ కర్మలే మనల్ని ఈ భౌతిక జగములో వివిధ యోనులలో బంధించబడుతుంది. అదే విషయాన్ని శ్రీకృష్ణ భగవానుల వారు భగవద్గీత 16వ అధ్యాయము దైవాసుర సంపద్ విభాగ యోగంలో చెప్తారు.
అసుర భావాలు కలిగిన వాళ్ళు చేసేటువంటి కర్మలు, వాళ్ళ యొక్క ఆలోచనలు, వాళ్ళు అంతకంతకి ఇంకా ఆ భగవంతుని పైన ద్వేషం కారణంగా వాళ్ళు ఆ విధంగా దిగజారిపోతూ ఉంటే, వాళ్ళని అదే భావాలు ఉన్నటువంటి యోనులలో మరలా మరలా నేను పడేస్తాను అని చెప్తుంది. అంటే ఆ స్పందేసేటువంటి సర్వాధికారి ఆ భగవంతుడు అనేటువంటి. అంటే మరి అలా పడేసేటువంటి వాడు కారణం ఏంటి? మరి శిక్షించేది చేసినటువంటి. ఉదాహరణకి ఒక కోర్టులో న్యాయాధిపతి శిక్ష విధించింది అంటే దానికి కారణం ఏంటి? అతడు చేస్తున్నటువంటి కర్మలు కనుకనే దానికి ఆ శిక్ష పడుతుంది. అంతే కాబట్టి శిక్ష వేస్తున్నాడు కాబట్టి న్యాయాధికారి నాకు ఇట్లా వేసిండు, నాకు ఇది చేసిండు అంటే ఎవరు చేసుకున్నటువంటి కర్మకి కదా. సో కనుక మరి ఆ భగవంతుడు కూడా మన యొక్క భావాలు, మనం చేసిన కర్మలకు ఫలాలను ఇచ్చేటువంటి వాడు. సో మరి జీవునికి కోరికలు, జీవ స్వభావమే అదని చెప్తుంటారు. కామము, కోరికలు ఉండడము అనేటువంటిది. కనుకనే ఆ కోరికలను నెరవేర్చుకోవడానికి వివిధ రకాలైనటువంటి యోనులలో త్రోయబడి వివిధ రకాలైనటువంటి దేహాలను పొందుతూ ఆ దేహాలకు, భావాలకు అనుకూలమైనటువంటి జీవన విధానాన్ని అనుసరిస్తూ ఉంటారు. అదే ఇక్కడ వేదాలలో చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని చెప్తూ ఉన్నాం. వేదముల యందు జీవుని కామము వలనే నానా విధాలైనటువంటి జీవజాలము వృద్ధి చెందుతుంది అని చెప్పుకున్నటువంటి విషయం. జీవుడు పాషాణుడు కాదు, అంటే ఏమీ కదలికలు లేని, ఏమీ కోరికలు లేకుండా ఉండేవాడు కాదు. కానీ అతడు ఏదో ఎన్నెన్నో స్వభావాలు, కోరికలను కలిగి ఉండేటువంటి వాడు మనసు కారణంగా. సో మరి కనుకనే కామోకర్షిత్ అంటే ఎన్నెన్నో కోరికలను మనకి ఆ కోరికల భావాలతో ఉండేటువంటి. సో అయితే మరి వాస్తవానికి ఈ జీవులన్నీ కూడా ఈ భౌతికమైనటువంటి దేహం ఆత్మ స్వభావంలో అయినటువంటి వాళ్ళు మరి అగ్నిలో ఉండేటువంటి అగ్ని కణికలు వంటి వాళ్ళు, నిప్పు రవ్వల వంటి వాళ్ళు, నిప్పులో ఉండేటువంటి నిప్పు రవ్వల వంటి వాళ్ళు. అలాగే మరి సర్వము వ్యాపించి ఉన్నటువంటి ఆ భగవంతుని యొక్క అంశాలే. అయినా కూడా ఒక్కొక్కసారి ఏం చేస్తాయి, ఆ నిప్పు రవ్వలు నిప్పు నుండి బయటపడతాయి. బయటపడి ఏమవుతాయి, సుఖాన్ని ఏమైనా అనుభవిస్తాయా? ఏం లేదు. నిప్పులో ఉన్నంత కాలమే వాటి యొక్క వెలుతురు తేజోవంతంగా వెలుగుతూ ఉంటుంది. ఎప్పుడైతే ఆ నిప్పు నుండి బయటకు వచ్చేసి పడిపోయావో కొంతకాలం మినుకు మినుకు అనుకుంటూ తర్వాత ఆరిపోయేటువంటి అవకాశాలు కూడా ఉంటుంది. సో కనుక మరి ఆ సర్వము అయినటువంటి ఆ భగవంతుని యొక్క అంశాలు ఆ నిప్పు రవ్వల వంటి మనము మరి ఆ నిప్పులో కలిసి ఉండకుండా అప్పుడప్పుడు పక్కదారి పెట్టినట్లుగా ఈ భౌతిక జగత్తు పైన ఆధిపత్యము చలాయించాలనేటువంటి కోరికతో ఆ కోరికలకు ఆకర్షితులై ఈ భౌతిక జగత్తున వాటిని నెరవేర్చుకోవడానికి ఈ భౌతిక జగత్తులో వచ్చి పడిపోయినటువంటి వాడు. ఇందులో ఎటువంటి సందేహము లేదు అంటూ చెప్తున్నారు. ఇది అక్షర సత్యము. అంటే అక్షర సత్యాలని ఎందుకంటారు తెలుసా? అక్షర అంటే ఎటువంటి క్షీణత, తరుగుదల లేనటువంటి, అంటే ఎంత చెప్పామో అదే కరెక్ట్ గా, అంటే అదే సత్యం. ఇక ఎటువంటి అందులో ఇక వేరే ఆలోచించడానికి ఎటువంటి ఇదే లేదు అన్నట్లుగా చెప్పచ్చు. అక్షర సత్యం అంటారు. అందుకే ఇది కరెక్ట్, ఖచ్చితం అంటే ఇది అక్షర సత్యంరా బాబు అంటాం కదా మనం. సో ఆ విధంగా మనకి ప్రతి జీవుడు కూడా తన శక్తి మేరకు, ఎందుకంటే భగవద్గీతలో చెప్పారు ఈ కర్మక్షేత్రాన్ని పొందుతూ ఉంటారు కదా. సో తన శక్తి అనుసారము భౌతిక వనరుల పైన ఆధిపత్యము చలాయింప యత్నిస్తూ ఉంటాడు. ఆ ప్రయత్నంలో అతని శక్తి మేరకు ఈ భౌతిక జగత్తులో 84 లక్షల రకాలైనటువంటి జీవజాతులలో ఏదో ఒక జీవజాతికి సంబంధించిన యోనులలో అతడు బంధించబడి ఉండిపోతాడు అని చెప్తాడు.
మరి వాస్తవానికి ప్రతి జీవుడికి కోరికలు ఉండాల్సినటువంటివి, ఉన్నటువంటివి. ఒకవేళ లేకపోతే ఇంత ఉంచేటువంటి పాషాణమని కోరుకుంటుంది. సో ఆ కోరికలను మరి సాధారణంగా ఆ కోరికలను మనం తీర్చుకోవడానికి ప్రయత్నం చేస్తున్నాం ఉంటారు. చిన్నప్పుడు అనిపిస్తూ ఉంటుంది, పక్కోడు ఇంటికి స్కూల్కి నడిచిపోతుంటే పక్కోడు ఎవరైనా సైకిల్ మీద పోతే బా వీడు సైకిల్ మీద పోతుండ్రా బాబు, నీ సైకిల్ కొనుక్కోవాలా అనిపించారు. సైకిల్ వచ్చిన తర్వాత బండి మీద పోతుంటే 2 వీలర్ కొనాలి అనే భావన వచ్చేది. 2 వీలర్ కొనుక్కున్న తర్వాత 4 వీలర్ కావాలనిపిస్తూ అందులోకి వస్తే ఇంకా లగ్జరీస్ ఉన్నటువంటివి. సో అలా నశింపులేనటువంటి కోరికలు చిన్నవి అవి చెప్పుకుంటారు. ఇక ఇంకా ఉంటే ఇల్లు కట్టుకోవడము, మనం అనుభవించేటువంటివి ఇవన్నీ కూడా ఇక వాటికి అంతే ఉండదు. ఒకటి తీరిస్తే ఇంకోటి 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 ఇలా ఒకదాని తర్వాత ఒకటి వచ్చేస్తూనే ఉంటూ ఉంటారు. సో కానీ మరి ఈ నశింపు లేనటువంటి కోరికలను కలిగి ఉన్నటువంటి జీవుడిని కొందరు తత్వవేత్తలు ఆ కోరికలను త్యజించినట్లయితే ముక్తి పొందవచ్చు అని చెప్పారు. కానీ కోరికలను త్యజించడం అంటే ఆపివేస్తే ఒక ప్రబలమైనటువంటి ప్రవాహానికి ఒక అడ్డుకట్టేస్తాం అనుకోండి, ఆనకట్ట కట్టామనుకోండి, ఏమవుతుంది? పక్కకు మళ్ళీ పోతూ ఉంటుంది. దాని నుంచి వేరే కాలంలో వస్తాయి. సో కాపడానికి లేదు. దానికే బదులుగా కొంత ఆగేటట్టు ఆనకట్ట మామూలు చేసేసి పైనుంచి పొర్లిపోయేటట్టు చేసాం అనుకోండి, అక్కడ నిండుగా కుండలాగా వర్షాలు వస్తాయి, నీళ్ళలాగా కదా. సో అదే విధంగా మన యొక్క కోరికలను కూడా త్యజించకుండా ఈ కోరికలు ఏవైతే ఉన్నాయో ఇవి ఎందుకంటే జీవలక్షణం అని చెప్తున్నారు. సో కనుక మరి ఆ కోరికలను మన ఇంద్రియ భోగ వాంఛల కొరకు కాకుండా, ఎందుకంటే మన ఇంద్రియ భోగాల ద్వారా పొందేటువంటి సుఖాలు ఏవైనా అశాశ్వతమైనవి, తాత్కాలికమైనటువంటివి. కొన్ని రకాల సుఖాలను మనం అనుభవిస్తూ ఉంటాం. కొంతకాలం వరకు అనుభవించాలి అనిపిస్తుంది, కొద్దిసేపటికి దానిపైన ఇది మనకి అనిపిస్తూ ఉంటుంది. కానీ నిత్యము శాశ్వతము తరుగులేనటువంటి ఉండేటువంటి ఆనందము, ఆ భగవంతునికి సేవ చేయడము, ఆధ్యాత్మికమైనటువంటి భావనలలో ఉండడం. సో కనుక మరి పాషాణులాగా కాకుండా మనిషి తన యొక్క కోరికలను ఆ దేవదేవుని యొక్క సేవకు మళ్లించాలి. అదే కదా మరి ప్రతి జీవుడి యొక్క స్వధర్మము. మన ధర్మం ఆ భగవంతుని సేవ చేయడం. ఆ సేవ చేసేటువంటి విధానాలలో భక్త ప్రహ్లాదుడు చెప్పినట్లుగా నవవిధ భక్తి మార్గాలు, నవవిధమైనటువంటి సేవా మార్గాల్లో దేనిని అయినా ఆచరిస్తూ ఆ భగవంతుని యొక్క కరుణను పొందవచ్చు అని చెప్తుంది. సో ఆ విధంగా మన యొక్క కోరికలను భగవంతుని సేవలో వినియోగించినట్లయితే అవి పవిత్రీకరించబడతాయి. అంటే కర్మలు చేయవచ్చు. ఆ చేసే కర్మలు స్వప్రయోజనాల కోసమో లేకపోతే శాస్త్రాలలో చెప్పింది కాబట్టి చేస్తున్నాము అనేది కాకుండా, లేదా కొన్నిసార్లు విరుద్ధంగా చేయడమో చేస్తుంది. అలా కాకుండా చేసే ప్రతి కర్మ భగవత్ సంబంధంలో చేసినట్లయితే అవి ఆ కర్మలు పవిత్రమై అకర్మలుగా చెప్పబడుతూ ఉంటాయి. ఎటువంటి బంధనాలను కలిగించవు. కానీ సాధారణ కర్మలు మంచివైతే మంచి ఫలితాలు, పుణ్య ఫలితాలు వస్తాయి, చెడువైతే పాప ఫలితాలు వస్తూ ఉంటాయి. కానీ భగవత్ సంబంధంలో చేస్తే పాప పుణ్యాలకు సంబంధం లేకుండా జీవుణ్ణి ఈ బంధనాల నుండి, పుణ్య బంధనాలు లేదా పాప బంధనాలు, వీటి నుండి ఎటువంటి ఇది లేకుండా బయటపడేవిస్తాయి అని చెప్తున్నారు. సో మరి కాబట్టి మనకి ఇక్కడ పూర్వ ఆచార్యులైనటువంటి శ్రీల నరోత్తమ దాస ఠాకూర్ల వారు ఉపదేశించినట్లుగా ఇక్కడ మనకి శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. మన యొక్క కోరికలను మన ఇంద్రియ తృప్తి కోసం మనమేదో సుఖాలను అనుభవించాలి అని కాకుండా దేవదేవుని సేవకు మళ్లించినట్లయితే ప్రతి కోరిక, ప్రతి కర్మ, ప్రతి పని మనం ఏం చేసినది పవిత్రమవుతుంది అని చెప్తారు. ఆ విధంగా కోరికలు పవిత్రమైనప్పుడు ఇక మనిషి
ఈ సమస్తమైన భౌతిక కల్మషాల నుండి బయటపడగలడు. అదే నిజమైన వైరాగ్యం వస్తుంది. సో మరి ఇక్కడ నానా విధాలైనటువంటి జన్మలు, ఆ జన్మలలో మనము అనుభవించేటువంటి సుఖాలైనా దుఃఖాలైనా, ఒక్కొక్క జీవికి ఒక్కొక్క రకమైన సుఖాలు అనిపిస్తూ ఉంటాయి, ఒక్కొక్క దుఃఖాలు అనిపిస్తూ ఉంటుంది కదా. ఆ విధంగా మనకు భగవద్గీతలో చెప్పబడినట్లుగా మనం ఏ భావాలతో ఉంటే ఆ భావాలకు అనుకూలమైనటువంటి దేహాన్ని, గ్రాణ శక్తిని, కండ్లను, చెవులను, ముక్కు గ్రాణ శక్తిని, వాసనను, అలాగే అభిరుచి, నాలుక అభిరుచి. ఎందుకంటే ఒక్కొక్క దానికి ఒక్కొక్క అభిరుచి ఉంటుంది కదా, తినేటువంటి విషయాలలో కదా. సో కాబట్టి మరి పందులు, పిల్లులు, కుక్కలు ఇలా వాటి ఒక రుచి వేరు, మనుషులు. మనం కొన్నింటిని చూస్తే మనకి ఆ కళ్ళ ద్వారా చూస్తే కొన్ని జగరుపాటు అనిపిస్తాయి, కానీ అవే కొన్నింటికి స్వర్గం లాగా ఉంటుంది అదే ప్రదేశం. ఆ బురద గుంటలలో బుర్రదమ్ము కానీ అవి కానీ. సో ఆ విధంగా మరి ఈ భౌతికమైనటువంటి వాటి నుండి బయటపడి పోతాము అని చెప్తున్నాం. ఎందుకంటే మరి మనం నానా విధమైనటువంటి జన్మలు, వాటి సుఖ దుఃఖములను వివరించుటకు మరి వాళ్ళు చెప్తూ ఉన్నట్లుగా ఈ వివిధ తత్వవేత్తలు, వివిధ రకాలైనటువంటి వాళ్ళు అంటే మనకు ఈశోపనిషత్తు చెప్తూ ఉంటుంది, మనవి అసమగ్రమైన ఇంద్రియాలు. అసమగ్రమైన ఇంద్రియాలను కలిగి ఉన్నటువంటి మనం చెప్పేటువంటివి ఏదైనా అసమగ్రమే అవుతుంది. మరి సంపూర్ణమైనటువంటి ఇంద్రియాలు, సంపూర్ణుడు ఎవరు అంటే భగవంతుడు. భగవంతుడు చెప్పినవి మాత్రమే ఎటువంటి ఇది లేకుండా ఉండేది. సో కనుక మరి ఆ భగవంతుడి నుంచి చెప్పబడినటువంటి భగవద్గీత కానీ, వేద వాస్మయాలు కానివ్వండి, మనకి చెప్తుంది ఏంటంటే దేవదేవుని నిత్య దాసులమని, ఆ సంబంధాన్ని మర్చిపోగానే మనం ఈ భౌతిక జగత్తులోకి నెట్టివేయబడి మరి వివిధ రకాలైనటువంటి కర్మలను చేయుచు ఆ ఫల స్వరూపంగా చేసిన కర్మలకు ఫలాలుగా మంచి కర్మలు చేస్తే సుఖాలు రావడం, చెడు కర్మలు చేసినప్పుడు పాపాలు రావడం, కష్టాలు రావడం, అలా కష్ట సుఖాలను అనుభవిస్తూ, సుఖ దుఃఖాలను అనుభవిస్తూ ఉంటాము. అదే మనకి మరి వాస్తవం జరుగుతూ ఉన్నటువంటి మన జీవన విధానంలో జరుగుతూ ఉన్నటువంటి. సో అంటే కోరికల వలననే మనము ఈ భౌతిక జగత్లోనికి చేరుకున్నాము. కానీ కోరికను మరి పవిత్రీకరించుకునేటువంటి అవకాశం ఉంటుంది ఎప్పుడంటే ఆ భగవంతుని యొక్క దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుని భక్తియుత సేవలో ఆ కోరికలను నియుక్తం కావించినప్పుడు మరి ఇంతకు ముందు చెప్పినట్లుగా వివిధ యోగులలో, వివిధ స్థితులలో, వివిధ దేహాలను పొందుతూ, పరిభ్రమణం చెందుతూ కాలచక్రంలో తిరగవలసినటువంటి అవసరము లేదు. అవన్నీ కూడా అంతమొందించబడి వాటి నుండి మోక్షము లభించి నిత్యమైన, దివ్యమైన, శాశ్వతమైనటువంటి ఆనందాన్ని అనుభవించేటువంటి స్థితికి చేరుకోగలము అంటూ చెప్పబడుతూ ఉన్నటువంటి హరే కృష్ణ. జగద్గురు శ్రీల